వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ మిర్రర్ రెబెల్స్. ఈరోజు నేను మీకు చూపించబోతున్న ప్రోడక్ట్ వన్ ఆఫ్ ద మోస్ట్ యూస్ఫుల్ హోమ్ అప్లయన్సెస్. సో మనం రెగ్యులర్గా యూస్ చేసుకునే కిచెన్ అప్లయన్సెస్లో నాకు ఇది చాలా ఇంపార్టెంట్ అనిపించే ప్రోడక్ట్ ఒకదాన్ని మీకు ఇంట్రడ్యూస్ చేయడానికి ఇవాళ నేను మీ ముందుకు వచ్చేసాను. సో అదేంటంటే ఎగ్ బాయిలర్. సో దిస్ ఈస్ ద ప్రోడక్ట్. చూసారు కదా, చిన్నగా క్యూట్గా అండ్ కలర్ కూడా మంచి వైట్ కలర్ ఇచ్చారు. నాకైతే చాలా బాగా నచ్చింది. ఇప్పుడు దీని ఫీచర్స్, మనకి ఇందులో ఏమేమి ఎక్స్ట్రాగా దీంతో పాటు ఏమేమి ఇచ్చారు, ఐ మీన్ అడిషనల్ ప్రోడక్ట్స్ ఏమి ఇచ్చారు, అసలు దీని ప్రాసెస్ ఏంటి, ఎలా చేయాలి, ఆపరేట్ చేయాలో తెలుసుకుందాం. స్టెయిన్లెస్ స్టీల్ ప్లేట్. సో ఇందులో వాటర్ పోసుకొని మనం ఎగ్స్ బాయిల్ చేసుకోవాలి. ఇక్కడ వాటర్ మెజర్మెంట్కి మనకి కప్ కూడా ఇవ్వటం జరిగింది. ఇందులో ఇంకో అడిషనల్ ఫీచర్ ఏంటంటే మనకి ఎగ్స్ని ఏ కైండ్ ఆఫ్ బాయిల్ చేసుకోవాలి అంటే, లైక్ సాఫ్ట్ బాయిల్ చేసుకోవాలా, హార్డ్ బాయిల్ చేసుకోవాలా, మీడియం బాయిల్ చేసుకోవాలా అనే దానికి కూడా ఇక్కడ వాటర్ లెవెల్ ఇవ్వటం జరిగింది. సో రిక్వైర్మెంట్ బట్టి మనం వాటర్ తీసుకొని ఆ వాటర్ని ఇందులో స్టెయిన్లెస్ స్టీల్ ప్లేట్లో పోసుకొని ఈ ప్లేట్ని ఇలా ప్లేస్ చేసేసుకొని లిడ్తో కవర్ చేసుకొని ఇక్కడ స్టార్ట్ బటన్ ఉంటుంది మనకి. సో ఆన్ బటన్ ఇది నొక్కేస్తే ఆటోమేటిక్గా కుకింగ్ స్టార్ట్ అయిపోతుంది. వన్స్ ఒకసారి వాటర్ ఎవాపరేట్ అయిపోయిన తర్వాత, అంటే మనం వాటర్ తీసుకున్నాం కదా బాయిలింగ్కి, సో ఆ వాటర్ మొత్తం ఎవాపరేట్ అయిపోయిన తర్వాత ఆటోమేటిక్గా ఇదే షట్ డౌన్ అయిపోతుంది. సో మనం వెళ్ళి ఆఫ్ చేయాల్సిన అవసరం లేదు, మాడిపోతుంది అనే భయం అవసరం లేకుండా ఇదే ఆటోమేటిక్గా షట్ డౌన్ చేస్తుంది. ఇది ఒక అడిషనల్ ఫీచర్, మనకి చాలా యూస్ఫుల్ కదా ఈ ఫీచర్. మనం యూజువల్గా స్టవ్లో బాయిల్ చేసేటప్పుడు సమ్టైమ్స్ వాటర్ సరిపోక ఎగ్స్ మాడిపోవటం జరుగుతుంది, లేదంటే కుకింగ్ సరిగ్గా బాయిల్ అవ్వవు. ఎగ్స్ మాడిపోతే అనే ప్రాబ్లం లేకుండా శుభ్రంగా బాయిల్ చేసుకోవచ్చు హ్యాపీగా. అండ్ దీనికి వాటర్ లెవెల్ కూడా ఇచ్చాడు కాబట్టి దీన్ని బట్టి మనం వాటర్ క్వాంటిటీ తీసుకొని హ్యాపీగా ఇందులో ఎలాంటి ప్రాబ్లం లేకుండా ఎగ్స్ బాయిల్ చేసుకోవచ్చు. అండ్ బాయిల్ చేసుకున్న ఎగ్స్ వేసుకోవడానికి మనకి ప్లాస్టిక్ బౌల్ కూడా ఇచ్చాడు, మీకు ఇక్కడ వీడియోలో చూపిస్తున్నాను. సో దిస్ ఇస్ ద బౌల్. అండ్ ఎగ్స్ని మనం స్లిట్ చేసుకోవడానికి, ఎగ్స్ బాయిల్ అయిన తర్వాత మనం ఘాట్లు పెట్టుకోవడానికి కూడా దిస్ ఇస్ ద నీడిల్ బ్యాక్ సైడ్ ఇవ్వటం జరిగింది. సో యూ కెన్ సీ దిస్ క్లియర్గా. సో దిస్ ఇస్ ద నీడిల్. ఓకే, దీని క్యాప్ కూడా ఇచ్చారు చేతుల్లో గుచ్చుకోకుండా ఉండటానికి. సో అన్ని రకాల సేఫ్టీస్ కూడా ఉన్నాయి, ఎలాంటి ప్రాబ్లం లేకుండా బాయిల్ చేసుకోవచ్చు. అండ్ మనకి విత్ ఇన్ నో టైం హ్యాపీగా ఎగ్స్ బాయిల్ చేసేసుకోవడానికి దిస్ ఇస్ వన్ ఆఫ్ ది బెస్ట్ వన్. అండ్ దీంట్లో మనం ఒకేసారి 7 ఎగ్స్ బాయిల్ చేసుకోవచ్చు. సో దిస్ ఇస్ ద ట్రే. ఈ ట్రేలో 7 ఎగ్స్ బాయిల్ చేసుకోవడానికి అవకాశం ఉంది. వీటిలో ఇంకా పెద్ద సైజ్వి కూడా అవైలబుల్గా ఉన్నాయి. సో నాకైతే ఇది సరిపోతుంది కాబట్టి చిన్నగా క్యూట్గా ఉంటుంది. అండ్ 7 ఎగ్స్ కంటే మాక్సిమం నా రిక్వైర్మెంట్ ఉండదు కాబట్టి నేను ఇది తీసుకున్నాను. సో మార్కెట్లో మీ రిక్వైర్మెంట్ని బట్టి ఇలాంటి హోమ్ అప్లయన్సెస్, వెరీ యూస్ఫుల్ హోమ్ అప్లయన్సెస్ని చూస్ చేసుకోండి. మీ కుకింగ్ని ఈజీ చేసుకోండి, సేవ్ టైం, హ్యావ్ ఎ నైస్ టేస్ట్. మీకు నచ్చిన రెసిపీస్ మీ ఇన్ టైంలో చేసుకోవడానికి ఇలాంటివి చాలా ఉపయోగపడతాయని ఆశిస్తున్నాను. హోప్ యూ లైక్ ఆల్ దిస్ వీడియో. అండ్ మీకు నచ్చినట్టయితే డోంట్ ఫర్గెట్ టు లైక్, షేర్, సబ్స్క్రైబ్ అండ్ కమెంట్. కీప్ వాచింగ్ అవర్ ఛానల్ ఫర్ more updates and uploads. Thank you so much for watching Mirror Rebels. Thank you.